నమస్కారము. నేను డాక్టర్ చావా ఆంజనేయులు, సీనియర్ ఈఎన్టీ సర్జన్ని. హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో ఉన్నాను. ఏషియన్ ఈఎన్టీ కేర్ సెంటర్లో చెవి, ముక్కు, గొంతు సమస్యలు అవి చిన్నవైనా కావచ్చు, పెద్దవైనా కావచ్చు, కాంప్లికేటెడ్ కేసు అయినా కావచ్చు, అన్నిటికీ ఇక్కడ అన్ని రకాల టెస్టులు, ట్రీట్మెంట్ విధానాలు అందుబాటులో ఉన్నాయి. ఇవి నాన్ సర్జికల్గా కానీ, అంటే మెడిసిన్స్ ద్వారా కానీ, సర్జరీ ద్వారా కానీ, ఇమ్యునోథెరపీ ద్వారా కానీ, లేదా స్పీచ్ థెరపీ ద్వారా కానీ, ఆడియోలాజికల్ రీహాబిలిటేషన్, హీరింగ్ ఎయిడ్స్ ద్వారా కానీ మీ ప్రాబ్లమ్స్ని సాల్వ్ చేయవచ్చు. జలుబు చేసినప్పుడు సాధారణంగా ముక్కు మూసుకుపోతూ ఉంటుంది. కొంతమందిలో జలుబు చేసినప్పుడు జలుబు ఎక్కువ రోజులు ఉంటుంది, ముక్కు ఇబ్బంది కూడా చాలా ఎక్కువగా ఉంటుంది అన్నమాట. జలుబు చేసి 1-2 రోజుల్లో తగ్గిపోతుంది, ఇంకా తర్వాత ప్రాబ్లం లేదనుకునే వాళ్ళకి పెద్ద అవసరం లేదండి ఏమీ టెస్టులు కానీ ట్రీట్మెంట్ కానీ. యూజువల్గా ఆ జలుబు వచ్చినప్పుడు మనం కొంచెం ఆవిరి పట్టుకుంటా, తుమ్ములు ఎక్కువ ఉన్నట్లయితే యాంటీహిస్టమినిక్ ఒకటి వేసుకొని కొద్దిగా రెస్ట్ తీసుకుంటే తగ్గిపోతుంటుంది. కానీ కొంతమందిలో కొద్దిగా జలుబు చేసిన అది చలిగాలిపోయినప్పుడైనా కావచ్చు, దుమ్ము ధూళిపోయినప్పుడైనా కావచ్చు, లేదా ఏదన్నా పొల్యూటెంట్స్, కెమికల్ పెయింట్స్ లాంటివి కానీ, స్మోక్ కానీ అలాంటి వాటికి ఎక్స్పోజ్ అయినప్పుడు ముక్కు బాగా మూసుకుపోతుంటుంది, చాలా ఇబ్బంది పడుతుంటారు. అది కూడా ఆవిరి పట్టుకోంగలోనే తగ్గదు, కోల్డ్ ట్యాబ్లెట్లు వేసుకున్నా తగ్గదు. అంటే ఇలా చిన్న జలుబు వచ్చినా కూడా ఎక్కువ ఇబ్బంది పడుతున్నారంటే ముక్కులో సమ్ అబ్నార్మాలిటీ ఉందని అర్థం అన్నమాట. అబ్నార్మాలిటీ సాధారణంగా ఏంటంటే ముక్కులో డీవియేటెడ్ నేసల్ సెప్టమ్ అంటాం, అంటే ముక్కులో బోను వంకర ఉంటాం. రెండోది ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ అంటాం, అంటే ముక్కులో కండ బెరగటం. మూడోది ఎడినాయిడ్ హైపర్ట్రోఫీ అంటాం, ముక్కు వెనక భాగంలో ఉన్న టిష్యూ పెరగటం. సో సాధారణంగా టీనేజర్స్లోనైతే ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ ప్రాబ్లం. మిడిల్ ఏజ్ పీపుల్లో అయితే సాధారణంగా డీవియేటెడ్ నేసల్ సెప్టమ్ ప్రాబ్లం. చిన్నపిల్లల్లో చూసినట్లయితే ఎడినాయిడ్ ప్రాబ్లం, ఎడినాయిడ్ హైపర్ట్రోఫీ అంటాం. ఇప్పుడు ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది చిన్నపిల్లల్లోనే కాకుండా టీనేజర్స్లో కూడా ఉంటుంది. అంటే యూజువల్గా ఏంటంటే పిల్లలకి 10-14 సంవత్సరాలు వచ్చేటప్పటికి ఎడినాయిడ్ సైజ్ తగ్గుతుంది అన్నమాట. కానీ ఇప్పుడున్న ప్రీడిస్పోజింగ్ ఫ్యాక్టర్స్ వల్ల, అంటే వైరల్ ఇన్ఫెక్షన్ రేట్ ఎక్కువ కావచ్చు, పొల్యూటెంట్స్ ఎక్కువగా ఉండటం వల్ల కానీ ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది తగ్గట్లేదన్నమాట. సో ఎవరికైతే జలుబు చేసినప్పుడు బాగా ఇబ్బంది పడుతుంటారో వాళ్ళని ఖచ్చితంగా మనం నేసల్ ఎండోస్కోపీ విధానం ద్వారా ఎవాల్యుయేట్ చేసుకోవాలి. అలానే కొంతమందికి జలుబు చేసిన బాగా దగ్గు వస్తూ ఉంటుంది, ముక్కులోంచి గొంతులో కారుతుందని అంటారు, దాన్ని పోస్ట్ నేసల్ డ్రిప్ అంటాం అన్నమాట. వీళ్ళలో నేసల్ ఎండోస్కోపీ విధానం ద్వారా ముక్కులో ఉన్న అనటామికల్ అబ్నార్మాలిటీని కానీ, ముక్కు వెనక భాగంలో ఉన్న పెథాలజీని కానీ చెక్ చేసుకోవాలి. అంటే ముక్కులో బోను వంకర ఎట్టుంది, టర్బినేట్ హైపర్ట్రోఫీ ఎలా ఉంది, ముక్కులో ఏమైనా సెక్రీషన్స్ ఉన్నాయా మిడిల్ మియటల్ రీజియన్లో, అలానే ఎడినాయిడ్ సైజ్ ఏమైనా పెరిగిందా అని. వీటితో పాటు జలుబు ఎక్కువ చేసే వాళ్ళల్లో ఖచ్చితంగా మనం సిటీ స్కాన్ ఆఫ్ ద పిఎన్ఎస్ కూడా చేయించుకోవాలి. ఎందుకంటే చాలామంది అంటారు ముక్కే కదండి మూసుకుపోతుంది, తలనొప్పి అలాంటివి లేవు కదా, సైనస్ కూడా ఉండొచ్చు అని. కొంతమందిలో ఉండే అవకాశం ఉంటుందండి. క్రానిక్ అయినప్పుడు అక్కడ మ్యూకోజల్ హైపర్ట్రోఫీ ఉంటుంది, సెక్రీషన్స్ అక్యుములేట్ అవుతాయి, ఆస్టియాలు బ్లాక్ అవుతాయి అన్నమాట. అలాంటప్పుడు పేషెంట్ జలుబు ముక్కు మూసుకుపోతూ ఉంటుంది. ఈ ముక్కు మూసుకుపోవటం మీదే వాళ్ళు ఫోకస్ చేస్తారు. ఫేషియల్ ఫుల్నెస్ కూడా కొంతమందికి ఉండొచ్చు. సో నేసల్ ఎండోస్కోపీ విధానం ద్వారా, సిటీ స్కాన్ ద్వారా మనకి జలుబు చేసినప్పుడు వాళ్ళు ఎందుకు ఎక్కువ సఫర్ అవుతున్నారు, మిగతా వాళ్ళతో పోలిస్తే వీళ్ళకి ప్రాబ్లమ్స్ ఇంకేమున్నాయి అనేది మనం తెలుసుకోవచ్చు. సో ఎండోస్కోపీ, సిటీ స్కాన్ చేసి మనం ప్రాబ్లం ఏంటో తెలుసుకొని ఆ ప్రాబ్లంను కనుక సాల్వ్ చేసినట్లయితే వీళ్ళల్లో ఈ జలుబు చేసినప్పుడు ముక్కు దెబ్బడేయటం, ముక్కు మూసుకుపోవటం, ఎక్కువ సఫరింగ్ లేకుండా ఉంటుంది. సింపుల్గా బోను వంకరే ఉందనుకోండి, ఆ బోను వంకరని మనం సరిచేసి, అంటే సెప్టల్ కరెక్షన్ అంటాం, సెప్టోప్లాస్టీ అంటాం, స్పర్ కరెక్షన్, సెప్టల్ స్పర్ కరెక్షన్ అంటాం. వీటిని కనుక మనం కరెక్ట్ చేసినట్లయితే వాళ్ళకి గాలి చాలా ఫ్రీగా వెళ్ళిద్ది. ఈవెన్ అప్పుడప్పుడు కోల్డ్ చేసినా కూడా వాళ్ళకి ముక్కు దెబ్బలేయటం కానీ, కోల్డ్ ఇంటెన్సిటీ ఎక్కువగా ఉండటం కానీ జరగదు. ఇది చాలా సింపుల్ ఆపరేషను, దీని గురించి అసలు వర్రీ అవ్వాల్సిన అవసరం లేదు. కాంప్లికేషన్స్ కూడా ఆల్మోస్ట్ నిల్. దీని నుంచి మనకి కాంప్లికేషన్స్ కూడా ఏముండవు.
రెండోది ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ, ఎస్పెషల్లీ టీనేజర్స్. ఇవాళ 10th క్లాస్ చదువుకునే వాళ్ళు, ఇంటర్మీడియట్ చదువుకునే వాళ్ళు ఎడ్యుకేషన్ పరంగా చాలా స్ట్రెస్లో ఉంటున్నారు, ఎస్పెషల్లీ అమ్మాయిలు. ఈ స్ట్రెస్ దాంతోపాటు మన బాడీలో ఏదన్నా హార్మోనల్ చేంజెస్, ఎస్పెషల్లీ గర్ల్స్లో కనుక ఈస్ట్రోజన్ లెవెల్స్ ఎక్కువగా ఉన్నట్లయితే ఈ టర్బినేట్ హైపర్ట్రోఫీ చాలా ఎక్కువ ఉంటుందన్నమాట. వాళ్ళకి కొద్దిగా చలిగాలిపోయినా, కొద్దిగా టెన్షన్ పడ్డా, అలానే పీరియడ్స్ టైంలో కూడా వీళ్ళకి ఈ ముక్కు దిబ్బడ ప్రాబ్లం ఎక్కువగా ఉండే అవకాశం ఉంటుంది. చాలామంది చెప్తూ ఉంటారు, కొద్దిగా చలిగాలిపోయినా కూడా ముక్కు దిబ్బడేస్తుందండి, క్లాసుల్లో కూర్చోలేకపోతున్నాం అంటే. యూజువల్గా ఇప్పుడు ఇంటర్మీడియట్ చదివే వాళ్ళకి ఏమవుతుందంటే, వాళ్ళకి ఒక పక్క స్ట్రెస్ ఉంటుంది, రెండోది రూములన్నీ కూడా ఏసీగా ఉండటం వలన కోల్డ్ వెదర్తో పాటు వీళ్ళకి టర్బినేట్ హైపర్ట్రోఫీ ఉంటుంది అన్నమాట. ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీని ఇప్పుడు మనం చాలా సింపుల్గా లేజర్ ద్వారా, కోయాబులేటర్ ద్వారా ఇన్ఫీరియర్ టర్బినేట్ రిడక్షన్ చేయొచ్చు. అంటే మనం ఆ టర్బినేట్ సైజును తగ్గించినట్లయితే మనకి గాలి చాలా ఫ్రీగా ఉంటుందన్నమాట. ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ, దాన్ని టర్బినేట్ రిడక్షన్ అంటాం. సబ్మ్యూకోజల్గా దాన్ని అప్లై చేయొచ్చు. ఇది యూజువల్గా చేయించుకొని ఎమ్మటి వెళ్ళిపోవచ్చు, హాస్పిటలైజేషన్ ఉండదు, పిల్లలు కూడా లీవ్ తీసుకోవాల్సిన పరిస్థితి కూడా ఏం లేదు. ద నెక్స్ట్ డే ఆన్వర్డ్స్ దే కెన్ అటెండ్ దేర్ స్కూల్స్, దే కెన్ పర్ఫార్మ్ దేర్ రొటీన్ యాక్టివిటీస్ అన్నమాట. సో ఇన్ఫీరియర్ టర్బినేట్ హైపర్ట్రోఫీ అనేది చాలా హెల్ప్ఫుల్. దానికి ట్రీట్మెంట్ చేసినట్లయితే చాలా హెల్ప్ఫుల్గా ఉంటుంది, పిల్లలకి గాలి చాలా ఫ్రీగా వస్తుంది అన్నమాట. మూడోది ఎడినాయిడ్ హైపర్ట్రోఫీ. ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్నట్లయితే మనం ఖచ్చితంగా ఇవాళ సర్జరీ చేయాల్సి వస్తుంది. ఎందుకంటే మనం వాతావరణంలో ఉన్న వైరస్ను కంట్రోల్ చేయలేకపోతున్నాం, పొల్యూషన్ను కంట్రోల్ చేయలేకపోతున్నాం. ఈ వైరస్ పొల్యూషన్స్ ఎక్కువ ఉండటం వలన ఈ ఎడినాయిడ్ హైపర్ట్రోఫీ అనేది తగ్గట్లేదు. చాలామంది పేరెంట్స్ అంటారు, చిన్నపిల్లలండి 2 years 3 years సర్జరీ చేయాలన్నా తట్టుకోగలరా అని. ఇది ఆల్మోస్ట్ అన్కాంప్లికేటెడ్ ప్రొసీజరు, అస్సలు బ్లడ్ పోదు, పిల్లలు తట్టుకోలేరు అనే అవకాశమే లేదు. ఎందుకంటే జనరల్ అనెస్థీషియాలో చేస్తాం, చేయింగులోని ఇంటికి పంపుతాం. సో ఎవరికైనా కూడా పిల్లలు సఫర్ అవుతుంటే మటుకు మీరు చిన్నపిల్లలు కదా నెగ్లెక్ట్ చేయొద్దు. ఎందుకంటే వాళ్ళకి గ్రోత్ మీద ఎఫెక్ట్ పడుద్ది, పర్ఫార్మెన్స్ మీద ఎఫెక్ట్ పడుద్ది, పిల్లలు వీక్గా తయారవుతారు. సో ఎడినాయిడ్ హైపర్ట్రోఫీ ఉన్నట్లయితే దాన్ని మనం ఖచ్చితంగా సర్జరీ ద్వారా కరెక్ట్ చేసుకోవాలి. సో మీకు ఎవరికైనా కూడా ముక్కు దిబ్బడ ప్రాబ్లం ఉన్నట్లయితే, ఎస్పెషలీ చిన్న కోల్డ్ అయినా ఎక్కువ ప్రాబ్లం అవుతున్నట్లయితే మీరు హైదరాబాద్లోని పంజాగుట్లో ఉన్న ఏషియన్ ఈఎన్టీ కేర్ సెంటర్ని సంప్రదించండి. అక్కడ ప్రాబ్లంని ఐడెంటిఫై చేసి సెప్టల్ కరెక్షన్ కానీ, టర్బినేట్ రిడక్షన్ కానీ, ఎడినాయిడెక్టమీ కానీ చేసి మీకు ఎయిర్వేని ఇంప్రూవ్ చేస్తారు. అంటే నార్మల్గా బ్రీతింగ్ వచ్చేటట్టు చేస్తారు. ప్రాబ్లం కూడా చాలా మటుకు సాల్వ్ అవుతుంది.